무 이것과 함께 먹었더니 기침, 감기 싹 달아나요. 겨울무가 맛있고 건강에 좋다는 사실은 알고 계시지요? 김장할 때도 꼭 필요하고 여러 가지 반찬으로도 만들어 먹는데요. 이런 무가 기침, 감기에도 정말 좋은 음식이라는 사실 알고 계셨나요? 그리고 무 외에도 기침, 감기 싹 달아나게 하는 음식들이 있습니다. 오늘 영상을 통해 기침, 감기에 좋은 음식 5가지 알려드릴게요. 그리고 감기에 걸리고 치료하는 것보다 예방하는 것이 더 중요한 것 알고 계시죠? 감기에 걸리지 않는 방법까지 모두 알려드릴게요. 그리고 감기에 걸리지 않기 위해서는 면역력보다 중요한 것이 있습니다. 영상 끝까지 보시고 꼭 알아가세요. 건강한 삶을 위한 건강한 정보를 전해드리는 무조건 당신 편 구독과 좋아요 눌러주시고요. 전체 알림 해놓으시면 앞으로 알려드리는 건강정보 빠르게 받아보실 수 있을 거예요. 그럼 기침, 감기에 대한 모든 것 바로 시작합니다. 기침, 감기에 좋은 음식 첫 번째로는 무입니다. 무의 효능으로는 기침을 멈추게 하고 가래를 물기에 쉽게 배출하도록 도와준다는 것이 있는데요. 무를 생으로 먹으면 알싸한 매운맛이 있잖아요. 바로 이 매운맛을 내는 성분이 시니그린이라는 성분입니다. 시니그린의 효능이 바로 호흡기의 점막을 자극해서 점액 분비를 촉진하게 되는데요. 이렇게 점액이 나와 호흡기에 붙어있는 가래를 묽게 만들어서 쉽게 배출되도록 도와주는 것입니다. 이뿐 아니라 점막이 호흡기 외벽을 보호해서 각종 세균, 감기 바이러스 등이 쉽게 침투하지 못하도록 하는 효능을 하게 됩니다. 병원에서 처방받은 감기약과는 달리 무는 기관지가 본연의 역할을 잘할 수 있도록 회복시키고 유지시켜준다는 좋은 점이 있는 것입니다. 이런 효능으로 가래, 기침, 독감, 감기로부터 우리 몸을 보호하고 회복시킬 수 있는 것이지요. 특별히 기침, 가래, 감기에 도움되도록 물을 먹는 방법을 한 가지 알려드릴게요. 바로 물을 주스로 만들어 마시면 되는데요. 무와 배를 함께 사용하면 됩니다. 겨울에 감기에 걸렸을 때 배숙을 만들어서 드시기도 하잖아요. 배에도 염증을 가라앉히고 기침을 먹게 하는 효능이 있는데요. 이런 배와 물을 함께 드시면 겨울에 건조한 기관지가 촉촉해져 기침이 멈추게 되며 가래를 묽게 하여 몸 밖으로 배출하기도 쉬워집니다. 무와 배는 열을 내리는 효능이 있어 기관지염, 편도선염, 후두염을 완화시키는 데에도 도움을 줄 수 있습니다. 만드는 방법은 무와 배를 1:1 비율로 함께 믹서기에 넣고 갈아주시면 되는데 한 가지 주의할 점은 무의 초록색 부분과 흰색 부분이 있잖아요. 흰색 부분은 매운맛이 좀 더 강하고 초록색 부분은 단맛이 조금 더 좋으니 주스를 만드실 때는 초록색 부분을 사용하시는 것을 추천드립니다. 그리고 무와 배의 껍질도 꼭 함께 갈아주시기 바랍니다. 속살보다 껍질에 더 많은 플라보노이드 성분이 함유되어 있기 때문입니다. 배의 씨만 제거하고 믹서기에 넣고 갈아주시고 그대로 마셔도 되는데요. 이대로는 너무 걸쭉하여 마시기 힘든 분들은 면포에 걸러서 마시면 됩니다. 물을 이용한 레시피 한 가지 더 알려드리면 바로 무와 꿀을 이용한 무꿀절임입니다. 기침이 심할 때 무꿀절임을 드시면 기침이 잦아들고 기관지의 기능을 회복시킬 수 있는데요. 무의 효능을 통해 해열작용을 해주고 기침으로 인한 통증을 완화시켜줄 때 꿀의 강력한 항염작용을 통해 기침을 유발하는 바이러스를 제거하고 폐에 염증이 생기는 것을 막아주는 역할을 하게 됩니다. 감기약은 증상을 완화시킬 수는 있지만 동시에 부작용도 있고 이미 발생한 증상에 대한 처리를 하는 것이 목적이라면 무꿀절임을 드시면 감기를 사전에 예방할 수 있는 역할도 하기 때문에 감기에 걸리기 전에 평소에 드시는 것도 좋습니다. 무꿀절임을 만드는 방법은 정말 쉬운데요. 물을 먼저 채를 썰어 주시고요. 이때 배와 물을 이용한 무주스를 만들 때처럼 무의 껍질까지 함께 사용해 주시기 바랍니다. 채를 썬 물을 소독한 용기에 담아 주시고 꿀을 넣어 용기를 채워 주시면 됩니다. 공기가 통하지 않도록 뚜껑을 잘 덮어 냉장고에 넣고 일주일 정도만 숙성시키시면 끝입니다. 이렇게 만들어진 무꿀절임을 한 스푼 떠서 그냥 드셔도 되고요. 뜨거운 물에 타서 차로 드셔도 됩니다. 기침 감기에 좋은 음식 두 번째로는 바로 대파 뿌리입니다.
대파 뿌리는 한의학에서는 약재로 사용하기도 하는데요. 총백이라 부릅니다. 대파 뿌리에는 알리신 성분이 풍부해 혈액순환을 촉진하고 발환작용으로 몸의 열을 올려주는 역할을 합니다. 이런 역할로 땀 분비를 촉진하여 몸에 노폐물을 배출시키는 효능이 있습니다. 그리고 비타민C와 플라보노이드 성분이 풍부하게 함유되어 있는데요. 바로 대표적인 항산화 물질로서 면역력을 강화하여 감기나 독감 등을 예방하는 데에 도움을 주고 항균 작용을 통해 감기를 완화시킬 수 있는 것입니다. 대파 뿌리를 넣은 미음을 끓여 드시면 감기 초기에 좋은데요. 대파 뿌리의 영양 성분은 열에 약하니 미음을 끓일 때 마지막에 넣고 10분 정도만 약한 불로 마무리해 드시면 됩니다. 주의하실 사항은 감기로 인해 38도 이상의 고열이 나고 있는 상태에서는 대파 뿌리를 드시면 안 됩니다. 감기 초기에 미열이 있는 상태에서 드시면 효과를 보실 수 있습니다. 기침 감기에 좋은 음식 세 번째로는 바로 생강입니다. 생강에 함유되어 있는 진저롤과 쇼가올 성분은 항균 작용이 뛰어나며 세균이나 바이러스의 증식을 억제해 감기나 독감 등을 예방해 주기도 합니다. 생강도 대파 뿌리처럼 발환작용으로 몸을 따뜻하게 열을 올려주게 됩니다. 생강은 기침을 완화시켜줄 뿐만 아니라 감기로 인한 소화불량과 몸살에도 도움을 주게 됩니다. 진저롤 성분이 위액 분비를 활성화하고 소화기관도 따뜻하게 해주기 때문입니다. 생강을 먹는 방법은 생강과 말린 귤 껍질을 꿀에 재워 차로 드시면 됩니다. 한 가지 주의할 점은 생강은 수분을 말리는 작용을 하기 때문에 감기가 아닌 마른 기침을 오래 하시는 분들은 오히려 증상이 악화될 수 있습니다. 네 번째 기침 감기에 좋은 음식은 바로 도라지입니다. 도라지도 한의학에서 약재로 많이 사용하는데요. 열을 내려주는 해열작용과 염증을 가라앉히는 소염작용, 그리고 통증을 완화시켜주는 진통작용까지 해주는 식품입니다. 이뿐 아니라 기관지의 호르몬 분비를 촉진시켜 주어 기침과 가래를 가라앉혀주는 효능이 있습니다. 도라지는 특별히 염증을 가라앉히는데 효과가 좋은 천연 소염제인데요. 감기로 인해 가래가 많이 생긴 분들이 드시면 더욱 좋은 효능을 발휘합니다. 도라지에는 사포닌, 이눌린, 피토스테롤이라는 성분들이 풍부한데요. 도라지를 먹을 때 특유의 씁쓸한 맛을 내는 것이 사포닌이란 성분입니다. 이 사포닌 성분은 기관지의 점막에서 윤활제의 역할을 하는 뮤신의 생성을 조절해 줍니다. 이 뮤신으로 인해 가래를 잘 배출할 수 있도록 도와줄 수 있는 것이지요. 이뿐 아니라 도라지는 편도선염이 심해 목이 아프거나 감기로 인한 급성 인후염 때문에 통증이 심할 때에도 이런 증상을 완화시키는 효능이 좋으니 기억하시기 바랍니다. 드시는 방법은 도라지와 감초를 함께 끓이면 되는데요. 도라지의 쓴맛을 감초의 단맛이 중화시켜 주어 훨씬 먹기에 좋습니다. 끓이는 방법은 물 1리터에 말린 도라지 20g과 감초 5g 정도를 넣고 끓여 물이 절반 정도 줄어들 때까지 졸여주시고 하루에 두세 번 차로 드시면 됩니다. 다섯 번째 기침 감기에 좋은 음식은 맹문동입니다. 맹문동은 폐와 기관지에 좋은 대표적인 한약재인데요. 먹을 것이 없던 시절에는 맹문동의 뿌리를 먹어 허기를 채웠던 구황작물이기도 합니다. 맹문동은 한의학에서는 진해거담이라고 해서 기침을 멈추고 가래를 제거하는 데 사용하는 약재인데요. 맹문동에는 루스코제닌이라는 스테로이드 계열의 사포닌, 아미노산 베타시토스테롤 등의 성분이 풍부하여 기침 가래를 치료하고 면역력을 강화하는 데에도 도움을 줍니다. 맹문동의 약성이 가장 좋은 부위가 덩이 뿌리인데요. 특별히 마른 기침을 완화시켜주는 데에 효능이 좋습니다. 감기에 걸리면 물을 많이 마시라고 하잖아요. 그 이유가 기관지를 촉촉하게 만들기 위함인데요. 점막이 심하게 건조해지면 물을 마셔도 또다시 건조해지기 쉽습니다. 이 때문에 물만 마셔서는 감기를 회복하는데 시간이 오래 걸릴 수 있는데요. 이때 맹문동을 차로 끓여 드시면 도움이 될 수 있습니다. 맹문동 차도 도라지차와 비슷한데요. 물 1리터에 맹문동 20g을 넣고 물이 절반 정도 줄 때까지 졸여서 하루에 두세 번 나눠 드시면 됩니다. 물론 도라지와 함께 끓여 드시면
효과는 더욱 좋아집니다. 사실 감기에 걸리고 치료하는 것보다 가장 좋은 것은 감기에 걸리지 않도록 하는 것인데요. 감기를 예방할 수 있는 방법을 알려드리겠습니다. 감기를 예방하기 위해서는 감기의 원인을 먼저 알아야 되겠지요. 감기의 원인은 물론 감기 바이러스입니다. 그런데 감기 바이러스에 노출이 되었다고 해도 모두가 감기에 걸리는 것은 아니죠. 어떤 사람은 환절기마다 감기에 걸려 고생하는 분들도 있고, 또 어떤 사람은 평생 감기 한 번 안 걸리고 살아가는 사람도 있습니다. 면역력이 약한 사람은 쉽게 감기에 걸리고, 면역력이 강한 사람은 감기에 잘 걸리지 않는다는 것은 이미 알고 계실 거예요. 그럼 면역력이 약한 사람들은 언제 감기에 잘 걸리게 될까요? 바로 환절기입니다. 환절기에 일교차가 커질 때 감기에 걸리기 쉽습니다. 특히 겨울에 감기에 많이 걸리게 되는 이유는 찬바람을 많이 쐬기 때문입니다. 그리고 스트레스를 많이 받거나 숙면을 취하지 못해 몸이 피곤하고 그 피로가 회복이 잘 안 될 때에도 감기에 걸리기 쉽습니다. 이런 두 가지의 공통점이 있는데요. 그것은 바로 체온 조절을 원활하게 못하게 된다는 것입니다. 면역력보다 중요한 것이 바로 이 체온 조절 능력입니다. 사람은 체온을 일정하게 유지시켜 주어야 하는데요. 36.5도에서 1도만 높아져도 머리가 지끈지끈 아프기 시작하고 2도 3도 올라가면 열 때문에 아무것도 못할 정도가 되죠. 반대로 열이 내려가도 마찬가지입니다. 체온이 1도만 떨어져도 면역력이 30%나 저하된다는 연구 결과도 있습니다. 찬 공기가 입과 코를 통해 몸속으로 들어오게 되면 호흡기, 기관지를 통해 이 찬 공기를 빠르게 체온과 비슷하게 만들어주는데요. 컨디션이 좋지 않거나 여러 이유로 이 기능이 제대로 발휘되지 못하면 체온이 떨어져 감기에 걸리게 되는 것이지요. 따라서 감기에 걸리지 않기 위해서는 체온을 유지할 수 있도록 해주는 것이 중요한데요. 첫 번째로 찬물을 계속 마시면 안 됩니다. 찬 음식을 먹거나 찬물을 마시게 되면 코 속의 혈관들이 수축을 하게 됩니다. 평소대로 혈관이 수축되지 않은 상태라면 코 속으로 들어오는 찬 공기가 혈액순환이 원활히 되고 있는 코 속 혈관을 통해 데워지는 과정을 거쳐 몸속으로 들어오게 되는데요. 찬물을 계속 마시게 되면 이 코 속 혈관들이 수축되어 혈액순환이 원활하게 되지 않아 찬 공기가 들어와도 체온과 비슷하게 데워주는 역할을 제대로 하지 못하게 됩니다. 그렇게 되면 찬 공기가 그대로 몸속으로 들어와 체온이 떨어지게 되고 감기에 걸릴 수 있는 것이지요. 따뜻한 음식을 먹고 따뜻한 물을 마시면 코 속의 혈관까지 혈액순환이 원활하게 되어 체온을 유지하는 데 도움을 주는 것입니다. 두 번째로는 입으로 숨을 쉬면 안 됩니다. 코로 숨을 쉴 때에는 코 속의 점막에서 분비되는 점액질과 섬모들이 공기 중에 이물질과 바이러스, 세균들을 한번 걸러주는 역할을 해줍니다. 입으로 숨을 쉬게 되면 코 속에서처럼 걸러주는 기능이 없기 때문에 감기에 걸리기 쉬워지고 입과 목이 건조해져 기침이 심해질 수도 있습니다. 세 번째로는 몸을 피곤하게 하면 안 됩니다. 무리해서 일을 한다거나 밤늦게까지 스마트폰을 보는 시간이 길어져 숙면을 방해한다거나 하면 몸의 컨디션이 급격히 떨어질 수 있습니다. 이렇게 돼도 체온 유지하기가 어려워지고 면역력이 떨어져 감기에 걸리기 쉬워지는 것입니다. 네 번째로는 머리를 감고 완전히 말리지 않은 상태로 밖을 돌아다니면 안 됩니다. 완전히 마르지 않은 상태로 밖을 돌아다니면 머리의 수분이 증발을 하면서 체온이 급격히 떨어지게 됩니다. 그렇게 되면 감기에 바로 걸릴 수 있으니 반드시 머리를 완전히 말리고 외출하시기 바랍니다. 오늘의 내용을 정리하면 기침 감기에 좋은 음식으로는 무, 대파뿌리, 생강, 도라지, 맹문동이 있었습니다. 감기를 예방하기 위해서는 체온을 유지하는데 신경을 써야 된다고 했습니다. 그래서 하면 안 되는 것이 첫 번째로 찬물을 계속 마시면 안 되고요. 두 번째로 입으로 숨을 쉬면 안 됩니다. 세 번째로는 몸을 피곤하게 하면 안 됩니다. 밤 늦게까지 스마트폰 보는 행동은 자제하시기 바랍니다. 네 번째는 머리 감고 완전히 마르지 않은 상태에서 외출하는 것은 삼가해 주시기 바랍니다. 오늘의 내용 꼭 기억하셔서
감기 미리 예방하시고 기침 가래에서도 완전히 해방되시길 바랍니다. 오늘은 이렇게 기침 감기에 대한 모든 것 알려드렸는데요. 사랑하는 지인들에게도 꼭 공유해 주시고요. 무조건 당신 편은 여러분의 건강한 삶을 위해 계속해서 좋은 소식 전해드리겠습니다. 구독과 좋아요, 알림 설정해 주시고 응원의 댓글은 영상 제작에 큰 도움이 됩니다. 그럼 오늘도 행복하고 건강한 하루 되시고요. 건강한 삶을 위한 정보 또 준비했으니 바로 보러 가시죠.